সমাজর সাহিত্যপ্রেমী গিরিগিথানি হাবিরে মোর হৃদিকর নুঙেত্ত হমা জানিয়া আজি বারো মোর অনুষ্ঠানহান বিষ্ণুর কবিতা। এ অনুষ্ঠানহাত আইলু। অনুষ্ঠানহাত মি চারিহান কবিতাই আবৃত্তি করতৌ। পইলাই মোর সাহিত্যপ্রেমী যেতা নুয়া করে লেখতারা, আমার সমাজে সাহিত্য সাধনা করতারা, কাব্য চর্চা করতারা, তানুরে কথা চুটি মি মাতানি মনেইতৌ যে সাহিত্য চর্চাহান এহান রীতিমতো না করলে বা গ্যাপ দিলে বারো উহানরে আরম্ভ করতে অনেক অসুবিধা অর। তা থকে অনেক হবা হবা লেখক আছি, অনেক সাহিত্যর প্রতি অনুপ্রাণিত ইয়া অয়াও কিন্তু লেখাহানাত মনোনিবেশহান করে নুয়ারতারা। অথচ তানু খানিক পারা মনহান দিয়া লেখলে হয়তো হবা হবা সাহিত্য সৃষ্টি অইতই। উহানর কারণ আহান মোর যেহান অভিজ্ঞতা এহানতাই, পেইলু হানতাই। দু একদিন যদি বাদ দিলে লেখতৌ না সাদে ভাবহান থইলে, বারো আমি লেখা উহান আরম্ভ করতে অনেক সময় প্রয়োজন অর, এক দুই বুলতে বুলতে অনেক দিন গিয়া পড়ের। তা থকইয়া এহানাত বিশেষ করে সাহিত্য চর্চা বা সৃষ্টিহানার মাঝে ধারাবাহিকতাহান বজায় থনা নিয়ামপারা প্রয়োজন। তা থকে আমার নুয়া যেতা লেখতারা অনেক হবা হবা কবি নিকুলিয়া আইতারা। উতা কিন্তু বিশেষ লেখালেখিত না দেখিয়ার। উপেই মনর যেন কোনো অসুবিধা না, এসারে ভাবহান আহে। কিন্তু এহান হাব্বিরাং ঘটেরহান। যেগই যেগই লেখতারা উগর প্রত্যেক লেখক বা যেতা সাহিত্য চর্চা করতারা তাং এহান ঘটের বিষয়হান যে লেখাহান ধারাবাহিকভাবে লেখানি লাগে। যেসাদেউ মি সপ্তাহে আহানতে লেখতৌ বা মি 10 দিন আহান লেখতৌ, এসাদে টার্গেট আহান থনা লাগে। উসাদে অইলে আমি আমার সাহিত্যহানরে বিশেষ করে সমৃদ্ধ বা নিয়ামপারা আমি বরাবালা করে পারতাঙাই। এহান নিংকরি আমি নুয়া লেখক হাবির প্রতি আবেদনহান জানাউরি যে হাবি যেন যেতা লেখার প্রতি অনুরাগী যেতা আছি, তানু যেসাদেউ এসাদে টার্গেট আহান করিয়া সপ্তাহে আহান, না হয় 10 দিন আহান, এবং ও লেখা উহানরে প্রত্যেকে আজিকালি এসাদে আমি যেতা নাকি মিডিয়া আছে, তার মাঝে দেনা, তাইলে কিতার বুলে আগই তামকরলো, বা লেখা উহান চেইলো, ফিডব্যাক পানা য়াকরে, ভুল ত্রুটি থাইলে হারপার আগই আমারে মাতাতে পারে। বিশেষ করে আরাক মোর অভিজ্ঞতাহান যে কোনো সময় কোনো লেখার ইচ্ছাকৃত হোক, অনিচ্ছাকৃত হোক, কোনো সময় ভুল আহান থা পড়ে। কোনো সময় অনেক হারপানির পরেও, যেহেতু টাইপিং টিপিং করিয়ার উপেই একারর জাগাত ওকার বা এসাদে ভুল অ পারে, ত্রুটি থানা য়াকরে। এবং ত্রুটি থানাহান কাম্য নাগই, ত্রুটি নেয়নিহানেই উচিত। কিন্তু কোনো সময় অ পড়ের। ওসাদে অইলে আমি কিতা করি, মোর অনেক, বিশেষ করে মোরে যেতাই উৎসাহিত করতারা উসাদে অনেক গিরিগিথানি আছি। তানু কোনো সময় মোর বানান বা কিতাত লেইলে কইলে মোরে নিয়ামপারা তানু মেসেঞ্জারে গিয়া উসাদে দিলে মি তারে কৃতজ্ঞতা জানাউ। কিয়া বুললে যে ভুল ধরে দের উগো কোনো সময় আমার ক্ষতি করের নাগই। উগো আমার লেখক আগর উগো নিয়ামপারা হিতাকাঙ্ক্ষী উগো। কিয়া বুললে ভুল আহান থা পড়লে উহান শুদ্ধ সংশোধন নাইতই। সংশোধন অইলে ভুলহান ভুলেই থা পড়তই ইয়া। এবং নিজে লেখিয়ার উপেই মনর তা যেহান লেখিয়ার উহান শুদ্ধই আছে। কারণ প্রুফ রিডিং এহান বাক্কা হিন কাম আহান। কিন্তু কোনো সময় আবার ভুলহানরে আমি মুক্তভাবে যেমন যেপেই পোস্টহান থার উপেই ধরে বেলিয়ার। যদি কোনো সাদে কন্ট্যাক্ট নম্বর নেয়র বা কোনো সময় যদি যোগাযোগ করানি বা মেসেঞ্জার সাদে কোনো অসুবিধা নেই থাইলে উপেই আমি উহান খুব শালীন ভাষালো ও কমেন্ট সেকশন উহান গিয়া আমি উহানরে সংশোধনর কা বুলে আমার সংশোধন উদ্দেশ্যহান সংশোধন না। উদ্দেশ্যহান উগর ভুল ধরানিহান নাগই। কারণ সাহিত্যে প্রত্যেকগরতাই সাদে ভুল থানার অবকাশ থাকে। সুতরাং ভুল আহান ধরানি মনেইলে ও ভুলহান সংশোধনর কা ধরানি। মানুগরে ভুল ধরিয়া খাটো করানির উদ্দেশ্য নাগই। কেবল ও যেগরে মাত্তাঙাই ও নিশ্চয়ই আগই লেখের বা চর্চা করের আগো নাই, ও হার না পারে মনহান নাগই। সুতরাং ভুল উহান ধরানি মনেইলে বা সংশোধন করানি মনেইলে উহানর উদ্দেশ্যহান মহৎ অনা লাগতই। তার মেসেঞ্জারে বা তার কন্ট্যাক্ট নাম্বার থাইলে ফোন আহান করিয়া এসাদে লেখা ঔহানর মাঝে এসাদে খানি আহান চাবেলিস্তা। কোনো ত্রুটি কিতা আহানি, মোর মনে হয় এসাদে লাগে পারা হয়। বুললেও তো এই সংশোধন ঔহান, যে লেখকগো বালা বা যে চর্চা কররগো বালা, ঔহানরে পজিটিভলি নিতইগা। হাব্বির মুঙে ভুল আহান দিলে হাবি খানি দুঃখ পেইতারা বা লাজ পাইতারা। কিন্তু ভুল ঔহান দিলে লাজ পাই কারণ তে নাগই। কারণ হয় তাই ভুল ঔহান দিলে আমার হিতাকাঙ্ক্ষী। যেগো লেখক ঔগর হিতাকাঙ্ক্ষী, এসাদে ভুল ঔহান আছে। এসাদে মোর অনেক সার্কেলে আসি যেতাই মোরে মেসেজ দিতারা বা ফোন করতারা, করিয়া ভুল ঔহান সংশোধন করানি সুযোগ আহান দিতারা। তারা আমি সবসময় নিয়ামপারা শ্রদ্ধালো নিংকরুরি যে তানু সময় নিকালে মোর কবিতা উতা বালা চেইতারা, চেয়া মোরে এমনকি গভীরভাবে চেইতারা আর হে ভুল ঔহান ধরতারা তানে, যাতে এ ভুল ঔহান না থাক বুলিয়া। ঔসাদে মোর যেতা নাকি শুভাকাঙ্ক্ষী আসি হাবি হৃদিত ভক্তি করুরি। দ্বিতীয় তাই মোর কবিতা চেইলা করি কোনো কোনো গিরিগিথানিয়ে মোরে উৎসাহিত করতারা। তানুর প্রতিও মি কৃতজ্ঞতার সহিত ধন্যবাদ জানাউরি, কি ভমা ভক্তি জানাউরি, তানুরাং মি ঋণী। তা থকেয়া আজিকার অনুষ্ঠান আমি সময় না নিয়া আমি অকরতৌ। বিশেষ করে লাইভে মি অ্যানাউন্সমেন্ট না দিয়া হানতে সাদে পাঠক, মানে দর্শক নেইতারা, তবু যেন প্রোগ্রাম এহান থার হানতে, মি আপলোড করুরি হানতে, পরবর্তীতে যে যে গিরিগিথানি চেইতাই, চেয়া কোনো সময় ভুল ত্রুটি থাকলে মোরে ধরে দিয়া শুদ্ধ করানি সাহায্য করতাই। এসাদে করে আমি আজিকার অনুষ্ঠান করলু। মোর পইলা যে কবিতা পাঠ না মাতিস কাব্যগ্রন্থ, এই কাব্যগ্রন্থ যতহান কবিতা আছে মি আগেই মাতেছি, হাব্বিহানি রোমান্টিক। কমপ্লিট যতহান 57 হানর কবিতা আছে, তা হাব্বি রোমান্টিক, মানে শৃঙ্গার রসযুক্ত কবিতা। তা থকেয়া আমি কবিতা হান তামকরতৌ, কবিতা হানর শিরোনাম ইলতাই প্রিয়ে। প্রিয়ে, প্রিয়ে, তিয়ে মোর হাবিতা, নেইকো আর কুনতা, চারিবারা বুলতা, পেইবে নেই আরতা। প্রতিক্ষণে মনে মনে বুজে আছে তনে প্রাণে, না দেখতৌ আর তোর সানে, ফিরিয়া আখরুম চানে। হৌদিনতে আহেছিলে, আজি বারো না চিনলে, মিয়ৌ এহান করে পারলে, বানা মাতে পারলে, উহানলো না বুলন দেসু, কুপকমেই থং চেয়া আসু, চাতক পাহিয়া অসু, বিবুলাগ অয়া আসু। প্রিয়ে কবিতাহান, রচনাকাল 10/4/2002। না মাতিস কাব্যগ্রন্থ কবিতাহান তামকরলু। থাংনাত মি জীবন কাব্যগ্রন্থ, জীবন কাব্যগ্রন্থহানাত্ত বুলি মি কবিতাহান তামকরতৌ। জীবন কাব্যগ্রন্থ, মি আগেও মাতেছি, জীবন কাব্যগ্রন্থ যতহান কবিতা, 67 কবিতা মি থসু, 67হান কবিতা, তা হাব্বিতা কিন্তু প্যাটার্ন আখানি কমপ্লিট জীবনর গজে। আগেকার না মাতিস, উহান মি হাব্বি কবিতা শৃঙ্গার রসযুক্ত রোমান্টিক কবিতা হাবি। এহানাত মি হাব্বিহানি জীবন রিলেটেড বা জীবন সম্পর্কিত কবিতা তাই থসু। জীবন এহানর মাঝে মি তামকরতৌ কবিতাহান ইলতাই কারে দেহানি মনিয়া। আজিকার অনুষ্ঠান আর বিশেষ যুক্ত নাইলেও মোর লগর মাননীয় শ্রদ্ধেয়, মানে শ্রদ্ধেয়া টিচারগো, সায়েন্স টিচারগো, স্মিতা পাল ম্যাডামরে thanks জানাউরি, এই অনুষ্ঠান আনছি। লগে মোর দিদি, আরতি সিংহ দিদি গিথানকও এই টিচারগো, তেও চেইরি মোর বিশেষ করে রিলেটিভ সার্কেলে থাইরি দিদি টিচারগো, তেও চেইরি, তেইরেও মি মোর অন্তরত্ত শ্রদ্ধা জানাউরি। মোর দ্বিতীয় যে কবিতাহান আজি তামকরতৌ উহান ইলতাই কারে দেহানি মনিয়া। কারে দেহানি মনেয়া হৃদি বিবুলা অসে, কারে মাতানি মনেয়া হৃদি কঙালা অসে। কারে দেহানি মনেয়া হৃদি বিবুলা অসে, কারে মাতানি মনেয়া হৃদি কঙালা অসে। কিহান কুম্বাকা করতই এ জীবন মরণর হৌপন, কিহান কুম্বাকা করতই এ জীবন মরণর হৌপন, হৌপন টেইপাঙে না পালইতই, হৌপন হৌপন অয়াহে থাইতই। কারে চিনানি মনেয়া মনহান অলাঙসে, কারে চিনানি মনেয়া মনহান অলাঙসে, কারে বুজানি মনেয়া ঠৈগ পাহাতসে। জীবন সাগরর হমবুকে উস ডাঙর আফালে, আহির পানি কেলয়া পড়তই, বিসারেয়া পানাতে সুখ নাইতই। কার সালে বুলিয়া মনহান দুঃখত পড়েছে, কার সালে বুলিয়া মনহান দুঃখত পড়েছে, কার সালে বুলিয়া আহিথম পানিলো তিঙেছে। কিতাউ করানি, কারেউ মাতানি, এরে আধারর মালেমে, কিতাউ করানি, কারেউ মাতানি, এরে আধারর মালেমে, লাহাঙেদে কুপকচানি, মুর নঙেয়া হেকচেলয়া কাদানি। কারে দেহানি মনেয়া হৃদি বিবুলা অসে, কারে দেহানি মনেয়া হৃদি বিবুলা অসে, কারে মাতানি মনেয়া হৃদি কঙালা অসে। জীবন কাব্যগ্রন্থহানর কবিতাহান পানকরলু গিরিগিথানি। তার থাংনাত মি বাংলা কবিতাহান পানকরতু। বাংলা কবিতাহান, কবিতাহানর শিরোনামহান ইলতাই বেদনা। কবিতাহানর শিরোনামহান বেদনা। বেদনা। হৃদয়ের বেদনা বুঝিবে কে? হৃদয়ের বেদনা বুঝিবে কে? তুমি, সে, নাকি তাহারা? তবে সে থাক, বলে কি লাভ, রহিবে মরমে গোপনে। শত ঝংকারে শিহরিত হয়ে উত্থিত হই যবে অতল গভীরে। শত ঝংকারে শিহরিত হয়ে উত্থিত হই যবে অতল গভীরে। ব্যাকুল চিত্তে করুণ নেত্রে সহিতে কি আছে সাধ্যি? তবে সে থাক, বলে কি লাভ, রহিবে মরমে গোপনে। অশ্রুসিক্ত নয়ন বারি সজল ককর্ণিকা দেই কত ছানি, পশিবে কাহার কর্ণকুহরে? তাহা আমি নাহি জানি, তবে সে থাক, বলে কি লাভ, রহিবে মরমে গোপনে। যবে বক্ষে মম হই উদ্বেলিত পুঞ্জিত সহস্র ব্যথা, গগন পানে চাহি অপলকে, পোর্শনহান প্রিন্টিংয়ে পরে পড়েছে, হয়তো যেহান প্রিন্ট আউট করার সময় অংশহান গেছেগা, যাই হোক, বেদনা কবিতাহান। দ্বি তিন কয়েক প্যারাগ্রাফহান গেছেগা, নেক্সট পাই নেই আছে। যবে বক্ষে মম হই উদ্বেলিত পুঞ্জিত সহস্র ব্যথা, গগন পানে চাহি অপলকে। পরর লাইনে কয়েকহান না পাবো, হয়তো টাইপ করে হুকি আছে, পরে পরে আছে। যাই হোক, গিরিগিথানি মোর কবিতাহান যেহান, বেদনা কবিতাহান তামকরলু, লাস্টর প্যারাগ্রাফহান না পেইলু, থাইতই প্রিন্টিং অসে হানাত নিয়ে করেছে। তার থাংনাকার কবিতাহান ইংরেজিতেই তামকরতু, ইংরেজিতে লেখেছুহান। এহানর টাইটেলহান ইলতাই, I am the lifetime learner. I am the lifetime learner, learn from everyone and other. Something I keep in mind, some other left behind. Parents taught me life lesson, brought up with humble care. Teacher's role is unique exception. My head bows down to them is rare. What is friendship? Learned from friends. Relation from the relatives. Neighbors are helpful always. I learned helping is their grace. The road told me different ways, when and where difficulty plays. The nights are often inspire, yes, to bear patience to meet the days. Joy whispered very gentle, not to be lost in happy. Sorrow is his friend simple, appears with a basket of worry. Time is the greatest teacher, never feel tired to teach and offer. His close associate is nature, gives knowledge, no pen and paper. The huge experience I do gather, yet many things left forever. Still I am the lifetime learner, will learn the death only thereafter. Life এহান কিহান, যে জীবন এহান সম্বন্ধে আমি এপেই খানি মাতানির চেষ্টা করেছি। Life is a continuous and comprehensive process. Until the death, we learn so many things. And learning is, as it is a continuous and comprehensive process, learning is, we cannot complete all sorts of learning in our lifetime. Even we do not have any experiences about the death until and unless we are in that position that how a person is get death. How we can realize it? If we, that is, face that particular situation. যে মৃত্যু এহান আমি ঔ সময় এহান না পিতাই, যত সময় আমি নিজে মরণর ঔ পরিস্থিতি এহান না গেছি, অত সময় হারপা নুয়ারি, অসম্ভব। দেহিয়ার হলো আমি হার না পিয়ার। যে মানু আগ যেবাকা মৃত্যু মুখে পতিত অর, উপেই তার মেন্টাল স্টেট উহান, তার মানসিক স্থিতি উহান কিসাদে অর, বা তার চেতনা, বা তার যেতা যে শারীরিক যে চেতনা এতা, তার গারিগর মাঝে কি কি বিকার অর, কিসাদে অর, তার ম্যানিফেস্টেড ওয়ার্ল্ড বা আমার পৃথিবী এগর প্রতি তার ভাবনা উতা কিসাদে অর, তার ধর্মীয় দিক দিয়া কিসাদে অর, তার আত্মাগ বুলিয়ার গারিগত্ত কিসাদে নিকুলের, তার শরীরে কোনো উহানর এফেক্ট অর কিনা ইত্যাদি ইত্যাদি যেতা, the experiences of death, that is experiences relate to the death. এতা মানু আগই যত সময় ঔ পরিস্থিতি না গেছে, হারপানি অসম্ভব। তাইলে তো আমার তা যে মৃত্যুহান হারপানি, এহান আমি যত সময় ঔ পরিস্থিতি না হারপা নুয়ারি। তা থেকে আমার লার্নিংহান ইনকমপ্লিট থাই। বিশেষ করে লাইফ লেসনস যেতা আছে, আস্তা পৃথিবীগই পাঠাগার আগ, পাঠশালা আগ। আমি সাধারণ তামকরিয়ার সাবজেক্ট আহান উহান লইকরে নুয়ারি। আমার ফর্মাল এডুকেশনে যে তামকরিয়ার, উতা আমি লইকরে নুয়ারি। অল্প আমি তামকরিয়ার, চেষ্টা করিয়ার। কিন্তু প্রচুর সমস্ত জ্ঞান ভাণ্ডার এগো আমি কিত্তাও করে নুয়ারি। হানতে মৃত্যু হানতে হাবিতাও যদি উলয়র, মানু যদি এত ইন্টেলিজেন্ট বা তার যে ট্যালেন্ট এতই নিয়াম যে তার লাইফ টাইমে হাবিতা লইকরলো, মৃত্যুহান সম্বন্ধে তা লইকরে নুয়ারি, যে মৃত্যুহান কিহান, how it happens. তা থেকে আমি লাস্টে আমি লইকরে হুয়া, still I am the life time learner. প্রত্যেক মানু আগই তা চিরদিন ছাত্রগ অইয়া থাক, শিক্ষার্থীগ অইয়া থাক। এবং কোন সময় তা মৃত্যুহান সম্বন্ধে হারপার, যে সময় তা we learn the death only thereafter. একমাত্র মৃত্যুর পরিস্থিতিহাত গেলে বা মৃত্যু অইলেই মি হারপেইতৌ যে মৃত্যুহান কিহান। সুতরাং এসাদে মি মোর আজিকার অনুষ্ঠান যেহান বিষ্ণুর কবিতা, এবং অনুষ্ঠানহানাত মি মোর চারিহান কবিতা, আমার ঠারে দুহান, বাংলায় আহান, ইংরেজিতে আহান। সবসময় এসাদে সময়হান করে নারু, তা থেকে উদ্দেশ্যহান কিহান, মোর যেতা হিতাকাঙ্ক্ষী বা মোরে যেতাই বানা পেইতারা, কবিতাহান দুহান লেখইতারা, হুনানি মনেইতারা বা উসাদে গিরিগিথানি তার কারণে মি অনুষ্ঠানর মাধ্যমে তারা ফৌকরানি, যাতে লেরিক আছে, তাতে লেরিকে থাইয়া যাবে নাই। কোনো সময় ফেসবুকে দিলেও হাবি নাম করতারা। তা থেকে ঔ সমাজতিং বা সাহিত্যপ্রেমী গিরিগিথানি নিঙে চারিহান কবিতা উৎসর্গ করলু এবং কোনো ত্রুটি থাইলে মোরে উতা সংশোধন করানি কৃপাহান করতাই। এহান মাতিয়াই হাব্বি যেতা নাকি অনুষ্ঠান চেইতারা বা ভবিষ্যতে চেইতাই তানুর নিঙে ভানা নুংসি বারো শ্রদ্ধা ভক্তি এবং লগে মোর অন্তরেত্ত কৃতজ্ঞতা জানিয়ে আজিকার অনুষ্ঠান লইকরানির আগে মি মাততৌ, বিশেষ করে যদি মোর যেতা ছাপেছে তার মাঝে দুহান গ্রন্থ, আহান জীবন ইতিমধ্যে ছাপিলাম, আরাক আহান না মাতিস, এহান 2023 ছাপেছে। হাব্বি গিরিগিথানি মি দে নুয়ারুগা, না পাউরি বা মি উসা দে নুয়ারুগা। কোনোগই যদি লেরিক এহানি লাগলে, মোরে হোয়াটসঅ্যাপে বা মোর এসাদে গ্রুপহানর মাঝে কোনো মেসেজ দিলে মি তানুরাং করার চেষ্টা করতৌ। বিশেষ করে লেরিক আকহান ছাপিতে প্রচুর পয়সাও লাগে। আজিকালি লেরিক আকহান ছাপিতে কয়েক 30-40 হাজার টাকা লাগে। আমি তো বেচেও নুয়ারিয়ার, মার্কেটিং করুন, আমার লেরিকর মার্কেটিং নাও অনুসারে। তা থেকে মিনিমাম যেহান, যেমন জীবন কাব্যগ্রন্থ, আরতাও লেরিক আছে নাই ছাপিলতা। তারপরেও মোর তা ইতিমধ্যে রেডি আছে লেরিক গমাহি। মি হাব্বি ছাপা নাও পারু। লেরিক, অনেকটা লেরিক, কয়েকখান লেরিক রেডি আছে। তা ছাপিতে গেলে আকহান ছাপিতে 30 হাজার লাগে। ইতিমধ্যে যেহান রেডি অইয়া উতার মাঝে আহান আহে তাই সমাজ কাব্যগ্রন্থহান মোর তা একদম রেডি আছে। তারপরে আরাধনা কাব্যগ্রন্থহান রেডি আছে। সমাজ, আরাধনা, মনীষী, মনীষীহান নালই আছে, ঔহান চলতেই আছে। তাছাড়া অন্যান্য গ্রন্থ যেমন লক্ষ্মীর পাঁচালী, আমার ঠারে মিহান প্রায় লই আছে। লক্ষ্মীর পাঁচালী যেহান আমি কাম করে আমার ঠারে কমপ্লিট লই আছে, ঔহানও ready to press, ready to print উসাদেই আছে। তারপরে গিয়া শঙ্করাচার্যর নিয়ামপারা হবা লেরিক আহান, অনুবাদ গ্রন্থহান, কয়েকখান ভাষায় মি অনুবাদ করেছি। বিশেষ করে শঙ্করাচার্যর ভজগোবিন্দম লেরিকহান মি তিনহান ভাষাতে রেন্ডারিং করিয়া রেডি আছে তাও। ভজগোবিন্দম, যেহান আরাক নাঙহান মোহমুদ্গর, ঔহানরে মি তিনহান ল্যাঙ্গুয়েজে মি অনুবাদ করেছি, রেন্ডারিং করেছি, আহান অইলতাই ল্যাঙ্গুয়েজ আহান আমার ঠারহান, বিষ্ণুপ্রিয়া মণিপুরী, আরাক আহান তাই বাংলা, আরাক আহান ইংরেজি, তিনহান ভাষাতে নিতে। এসাদে প্রচুর লেরিক আছে, আরাকউ সাদে লেরিক রেডি টু, মানে, পাবলিশ হিসাবে আছে। কিন্তু আকিহান করতে প্রচুর পালা এরহান আমি নুয়ারিয়ার। তা থাকে কোনোগই যদি, বিশেষ করে মোর সাহিত্য যেতা এতা বানাপিতা ওতা লনা মনিলে, এহানর মিনিমাম কস্ট আহান আছে। নামাতিস কাব্যগ্রন্থহানর কস্ট তাই, প্রিন্টর পরে তাই 100 টাকা। 100 টাকা আহান যদি মানে ডিমান্ড করে দিলে, মি ওহানর ভিতরে পোস্টাল খরচ থাকে তুমি হাবি করে দেবো আর কি। তারপরে ঠিক আছে, জীবন কাব্যগ্রন্থহানও তো 150 রুপিস পড়ে। 150 হান দিলে যেপেইও বালা থাকা, বাহিরেও থাকা, যেপেই থাকা, me postal cost হান এহানর ভিতরেই করিয়া, মি তানু ও মোর কবিতা যেতাই পাংকরানি মনেইতারা তানুরাং ফৌকরানির চেষ্টা হান করতাঙাই। এহান মাতিয়াই, সাহিত্য প্রেমী বা মোরে যেতাই মোর শুভাকাঙ্ক্ষী, হিতাকাঙ্ক্ষী বা সমাজর সাহিত্য প্রেমী যেতাই হাবির নিঙে বারো মি ভক্তি করে আজিকার অনুষ্ঠান এপেই।